ฝนตกหนัก น้ำทะลักออกมา ปลาออกมาจากสระในวัด พี่น้องเอ้ย เขาเจ้าจับปลา ปลามันออกจากสระ พระเพิ่นเลี้ยงไว้ ฝนหลายน้ำท่วมเนาะ ปลาก็ออกจากสระ อันตัวน้ำท่วมสระ ออกมาข้างนอก เจ้าก็พากันจับเอาปลา ข้อยบ่กล้าไปจับเอาแล้วข้อย เพราะว่าของวัดเนาะ คันจับก็คือสิเอากลับไปปล่อยให้คืนให้เพิ่นนั่นล่ะวะ แต่ว่าเขาเจ้าจับจักสิแบบใดเด้อ เจ้าปล่อยคืนหรือว่าสิเอาไปกินก็บ่ฮู้ วัดหลวงพ่อพระนอน วัดพระพุทธไสยา วัดพระพุทธไสยาราม ก็ว่าได้ หรือวัดพระนอน